ครับ ผมบุญเหลือ สายแววครับ คือสิรู้จักอยู่ดอกเนาะครับ อยู่ในนี้ครับ ผมกะในแนวคิดนั่งฟังครับ ผมอยากขอเพิ่ม พ่อพวงนี่ก็เว้าอยู่นะครับ คือคนเฮานี่ ลูกหลานเกิดมาคู่มื้อบ่รู้จัก แม้แต่เห็ดเผาะยังถามว่าขายาวปานใดพ่อบุญเหลือ จริงๆ ครับ ไปบ้านนักเรียนถามว่า บุญเหลือ อันเห็ดเผาะนี่ขามันยาวปานใด ฮอดสิบ่รู้จักฮอดของต่อไปนะ จั่งว่าเด็กน้อยเฮาบ่ฮู้ แรกเริ่มมานี่จักเท่าใดปีแล้วครับ ที่เสื่อมมานี่ครับ ต้องเข้าใจ เป็นหยังลูกหลานเฮาคู่มื้อนี้จั่งเอาผัว 10 ปี 12 ปี 13 ปี เพราะว่าเขาบ่เข้าใจนะครับ สื่อมันหลายนะครับ บ่ว่าอีหยังครับ คู่มื้อนี้ผมหนักใจที่สุด ผมนี่แม่นเฮาสิรณรงค์ตัวนี้ก็แม่นอยู่ครับ เพราะว่ามันอยู่ตรงนี้เองครับ ความหมายของโบราณเพิ่นว่าอนุรักษ์ภาษาไทย ก็ยังบ่ฮู้แม่นบ่ครับ ภาษาไทยนั่นคือคำโบราณครับ คือคำผญาพ่อพวงออกบ่หั้นครับ เฮาลืมเบิดแล้วเด้ เช่น ผักอีตู่เตี้ย ต้นต่ำใบดง กกเจ้าบ่ทันฝังแน่น เจ้าอย่าจีจุ่มดอกลูกเอ๋ย ว่าซั่น ฮากบ่ทันยังพื้น อย่าไปปีนปงใบ ฟังติละคำโบราณเพิ่นเอาไว้ หมายความว่า ฐานะอีหยังเฮาก็บ่ทันมีนะครับ ผักอีตู่เตี้ย ต้นต่ำใบดง เฮียนก็บ่ทันจบ ความหมาย ก็เอาผัวแล้ว ก็แต่งงานแล้วนะครับ เงินก็บ่ทันหลาย ไปดาวน์รถแล้ว จั่งซี้นะ คันเปรียบคือคู่มื้อแม่นบ่ครับ สมัยก่อนเห็นบอกว่าอีตู่เตี้ย ต้นต่ำใบดงจั่งซี้ กกเจ้าก็บ่ทันฝังแน่นจักเม็ด ควายโอนเอนเวียนก็อยากได้ผัว เอามาบ้านก็ โบราณว่าจั่งใด เด็กน้อยเอาผัว ผู้เฒ่าสิมีลูกเด้อ เพิ่นว่าสมัยก่อน มันถืกบ่ครับ ถืกบ่ครับ มันมาบ่นี่ครับ เห็นบ่ เด็กน้อยเอาผัว ผู้เฒ่าสิมีลูก ผมก็งึดอยู่เด้ คำโบราณนี่ครับ บ่แม่นสิขึ้นมวยใหม่มวยใหญ่พวงแม่นบ่ แต่ว่าเฮาบ่สืบสานภาษาไทยเฮาเอาไว้ แม่นบ่ครับ ครับ แม่นบ่นายเนาะ ครับ ผมก็ดีใจนำเจ้าที่ แต่ว่าเฮาลืม เห็นบ่ ผักอีตู่เตี้ย ต้นต่ำใบดง กกเจ้าบ่ทันฝังแน่น อย่าสู่จีจุ่มดอก เห็นบ่ เดี๋ยวนี้มีแต่จีจุ่มดอกเบิด ฮากบ่ทันยังพื้น เอาเงินบ่ทันหลาย เงินเดือนแค่ 14,000 15,000 หรืออันนี้ ไปสร้างบ้านก่อนแล้ว แม่นบ่ครับ ครับ นี่ตัวนี้นี่ครับ เห็นบ่ ไปจีจุ่มดอกก่อน แม้แต่สิเป็น อบต. หยังก็ซ่าง เป็นหยังก็ตาม มีแต่สิเฮาสิ ฮากบ่ทันยังพื้นเลย อย่าไปปีนปงไป จั่งซั้น ผักอีตู่เตี้ย ต้นต่ำใบดง กกเจ้าฝังแน่น เจ้าจึงจีจุ่มดอก ฮากเจ้ายังพื้นแล้ว จั่งไปปีนปงใบ สร้างฐานะของตัวเองขึ้นซะก่อน แม่นบ่ครับ แล้วประเพณีนั่นคือประเพณี เห็นบ่ เฮาบ่อนุรักษ์ แม่นบ่ครับ ครับ คำว่าประเพณีคือหยังครับ ครับ คุยกันได้ คุยกันได้เนาะครับ แม่นบ่ครับ คุยกันแม่นบ่ครับ คำที่ว่าประ